पार्वत्युवाच देवदेव महादेवा शंकर प्राणवल्लभा कंच श्रोतुमिच्छामि बालया वद मे प्रभो श्री महेश्वर उवाच श्री बाला कवचम देवी महाप्राणाधिकं परं वक्ष्यामि सावधानात्वं शृणुष्वावहिता प्रिये अस्य श्री बालकवच स्तोत्र महामंत्रस्य श्री दक्षिणामूर्ति ऋषिः कल्याण्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ मायायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ सुन्दर्यै नमः ॐ सौभाग्यवत्यै नमः ॐ क्लीङ्कार्यै नमः ॐ सर्वमङ्गलायै नमः ॐ ह्रीङ्कार्यै नमः జ్యేష్ఠరాజన్ బ్రహ్మణాన్ బ్రహ్మణస్పరాన్ శ్రణవన్ నోటుశ్చైద సాధనం దుర్గా దేవతాభ్యున కలశస్తవగే విష్ణవ కంఠే ధారయామి సుమంగళీర్యం మధో విమాదం సవేదవస్థిత సౌభాగ్యమస్తై తద్వాయాదాశ్రం విపరీతనిహ అరిద్ధాది కుంకుమే సమర్పయామి అక్షరై సహ పుష్పే పూజయామి విదిక్ష పూలు పండ్లు అన్నమారు పెట్టండి ఓం పుష్పే పూజయామి బాబు ఓం సమకాయ నమః ఓం మేఘదంతాయ నమః ఓం గవిలాయ నమః అక్షకుళ్ళ పులి చేస్తుండండి ఓం సమకాయ నమః ఓం మేఘదంతాయ నమః ఓం గవిలాయ నమః ఓం గజకన్యకాయ నమః ఓం లంబోదరాయ నమః వికటాయ నమః విఘ్నరాజాయ నమః ధూమకేతవే నమః గణాధ్యక్షాయ నమః తారకందాయ నమః ఒక్కదండాయ నమః శోభకరణాయ నమః ఏరంభాయ నమః స్కంధపూర్వజాయ నమః కేశవాయ నమః నారాయణాయ నమః మాధవాయ నమః గోవిందాయ నమః విష్ణవే నమః మధోసూదనాయ నమః త్రివిక్రమాయ నమః వామనాయ నమః శ్రీధరాయ నమః ఋషికేశాయ నమః పద్మనాభాయ నమః దామోదరాయ నమః శంకర్షణాయ నమః వాసుదేవాయ నమః ప్రద్యుమ్నాయ నమః అనిరుద్ధాయ నమః పురుషోత్తమాయ నమః అరోక్షయాయ నమః నారసింహాయ నమః అచ్యుతాయ నమః జనార్దనాయ నమః ఉభయేంద్రాయ నమః హరే నమః జయ కృష్ణాయ నమః జయ విష్ణుపర బ్రహ్మణే నమో నమః ధూపమాధ్యాపయామి ధూపమాధ్యాపయామి ప్రత్యక్ష దీపం ప్రత్యక్ష దీపం దర్శయామి వనస్పత్యర్భదివ్యై ధూపమాధ్యాపయామి దుర్గా దేవతాభ్యమః ప్రత్యక్ష దీపం దర్శయామి భావికరణాయ నమో బలాయ నమో బల ప్రథమాయ నమ సర్వభూతధాయ భవద్భవాయ నమః అథోరేభ్యోదగోరేభ్యోదగోదభోరేభ్యః సర్వేభ్యోదర సర్వేభ్యో నమస్తే అస్తుర్దరూపేభ్యః దుర్గా దేవతాభ్యమః ధూపమాధ్యాపయామి అక్షదండం పెట్టుకోండి ప్రత్యక్ష దీపం దర్శయామి దుర్గా దేవతామహి బాలా త్రిపురసుందరి ఆవాహయామి స్థాపయామి పూజయామి ధ్యానం చేసుకోండి మనసులో ఓం హిరణ్యవర్ణాంబరణీం వందన చేస్తదా చందాభిజన్మయీ లక్ష్మీం జాతవేదో మమావహ తామావహ జాతవేదో లక్ష్మీం మనవగాతునీ యస్యామిరణ్యం విందేయం గామశ్వం పురుషాహనో అశ్వపూర్వామృతమధ్యామస్తి నాథ ప్రభోదని ప్రియం దేవేమ పక్వయే శ్రీర్వా దేవే సుత తాం సోశ్వతామిరణ్యప్రాకారమార్ధ్వాం చిరంధ్రియం దత్తాం దర్పయంతే పద్మే దాం బద్ధవర్హాం ద్వామివ పక్వయస్య
จันทรามราสายามเมตตาจุลันเตปยมโลกีเตวันสตามุการะสาบัตเนเนมชรนัมหามประจเจลักษณ์เนนเนสยธานกามเนนาธิจัลลันเฮรวสวิธาตัวเวนัสปะเทศทวรชรเบลีมาเฮชาสิบาลันสมดาตุนันตมายามตรายาสตบาตวาลักษมีเอุปยิตวาหัมเทวตะเกเกปิชมณีนาสหะพระดอนพระดาสปิราสเสสเป็นเกตวัตเห็นมดาตุเมตุตภาษาบาลันเจสตามลักษมีนาสยามิหะอาบอดีมาสมบทิงจาสรวาเมนเบวเมกุหะสันดัตภารามตุราหริชามิจฉุสตังกฤษณีเอชวีกุมสรวโพธานามตุลาวิวาปุเรสิหะอาบัตยันตสิงธานิจุลีตวัตเมกุหะนิจเดวีมาสยัมบาสยเมตุลีอาร์ธามบุษกรณีมบุษติมปิงกาลามปัตตมาลีจันดรามรัมมณีลักษมีมชาตวีโตมาวะหะอาร์ธาสิ่งใดยมวิสาหนงเยสยพยาตาภัตวาหาโยราราจมันยมอิหะปัญจหรจันจสีกามจันจเวอาณาเกิดธรรมใจวจิตรีดรสตตาธนมักเนธนมบายอธนมโตยอธนมมโตหะธนมินดาบรสปะเวรวารนมธนมัสเดวัยนเตยหามปิปัสสาปิปรุตุหะตาบันธาสยตาพินามังยันนักราธานละมาชริยมลาภนาสภาวะเหตุบังเกิดปัญญาณบัตตารามทีโสตคารวมาอังกัลยุตตาลักษมีศีลสมุทรราชนิยามวันเดชวันทัพยามสุขลักษมีมอกลักษมีเจียลักษมีสารสมเดชีลักษมีลักษมีเสียบสันนามสันวดาสารวมาอังกัลมหาอังกัลยุติสุเวสารวัตถาเดกชาดกยายบลอดุรกามาตาเกดุรกาเดตาภัยติบาลาทุกสมฤทธิ์อัสตรตรินามาวารีโพยานิกริเชตอัสตรตรินจตุนตามีรินดักษณ์เดชุนดาเนมาสโลโอมศรีดุรกาเยนมหาอังกุตุนดาเลโอมบาลาทุกสมฤทธิ์เยนมหาโอมกาโอมขีงการเยนมหาOm Sarva Mandala Yinamaha Om Hinkara Yinamaha Om Bhuvaneshwari Yinamaha Om Japya Yinamaha Om Sabhiha Yinamaha Om Sutanitya Yinamaha Om Nityakinya Yinamaha Om Amurdodha Yinamaha Om Mohin Yinamaha Om Parama Yinamaha Om Ananda Yinamaha Om Kaneshwari Yinamaha Om Tarunya Yinamaha Om Khaya Yinamaha Yinamahaโอมหาเกียนะมหาโอมมหาเดวียายนะมหาโอมขาวลิงเกียนะมหาโอมพระมเดวตาเยนะมหาโอมไทยยันเรตาเยนะมหาโอมโอมชินเยนะมหาโอมสารวัชเยนะมหาโอมสารวมาตุการิงเยนะมหาโอมวิศวเสนีนะมหาโอมโอมเวลมาตรีนะมหาโอมสารวัตริยายนีนะมหาโอมอาภาเดนะมหาโอมโอมอิทบัติกาเยนะมหาโอมสุตมิสกาเยนะมหาโอมธรรมสมาเยนะมหาโอมอัญญาณปัตตวาสิงเยนะมหาโอมสุตตวิสตาเยนะมหาโอมอัตตังตมุตตเวนะมหาโอมสุจาเยนะมหาโอมชาลุมัจฉาเยนะมหาโอมโยกิสวรเยนะมหาโอมมนิทเยนะมหาโอมปรมบรมสวรูปเยนะมหาโอมจตุรพัญชาเยนะมหาโอมจันทรชุดาเยนะมหาโอมโพนาเยนะมหาโอมอาตมรูปิงเยนะมหาโอมองค์การเยนะมหาโอมมหาวิมหาวิทยาเยนะมหาโอมมหาพรหมรูปิงเยนะมหาโอมโพธิสวรีเยนะมหาโอมภูตมัจจาเยนะมหาโอมปัญจตุรูปิงเยนะมหาโอมสวรวิทยาเยนะมหาโอมธาตุเยนะมหาโอมาเยนะมหาโอมกาจายาเยนะมหาโอมสุวาเยนะมหาโอมสุลภาเยนะมหาโอมดุลภาเยนะมหาโอมศาสตรีนะมหาโอมมหาศาสตรีนะมหาโอมสิกัณฑ์มีนะมหาโอมศรีบาลาพุทธสันธิเยนะมหายายบลาดุรกามาตาเกียรติยายามีกรรมตุปยามีอาวาหยามีดุรกาเดตาดุรหายติสตรีดาบังสวัสดีครับทุกท่านวิชาโคตรสบายเลยบ้าหัวล้านหัวมือบ้าบ้าตัวตายแต่เนี่ยเห็นเนาะมุกหัวหาสาดเวทัศน์นุ่นนัดนี้อัตเรียตรวมมาสามรุ่นน้าสาวรุ่นบ้าสวิตาตาโนนัมตาเด็กกุมศีสารานุกรมักนิโกมุ่งเวมาปรมัตตาสตาโตสนับการเสริมการอิสระสารเดวะทัพมาที่ยานายมิกมาเฮกันยุบมาดี
Yeah.
ಸ್ವಾದಿಷ್ಠಾನ ಚಕ್ರಾಯ ನಮಃ ಓಂ ಸಮಯ ನಮಃ